Hello everyone, I'm Spandana Palli. Madhura Audios is organizing Medley Contest for you guys, and you just create a beautiful medley with mad songs and send it to them. There are so many beautiful, exciting gift hampers are waiting for you. So what are you waiting for, guys? Just create a beautiful medley with mad songs. Hello guys, this is Madhav Chilukuri. So finally గా మా మూవీ ఏప్రిల్ 10th రిలీజ్ అవుతుంది. మధుర ఆడియో ఒక కాంటెస్ట్ ఆర్గనైజ్ చేస్తున్నారు. సో సింపుల్, మీరు మా మూవీ సాంగ్స్ విన్నారు కదా, వినకపోతే అందరూ ఇప్పుడే వినండి. మా మూవీలో ఎనీ సాంగ్ మీరు ఇన్స్టా రీల్స్ కానీ, అన్ప్లగ్ వీడియోస్ కానీ, ఆర్ యూట్యూబ్ వీడియోస్ కానీ ఏదైనా చేసి #MAD అని ట్యాగ్ చేయండి. సో మేము ద బెస్ట్ 3 పీపుల్ని సెలెక్ట్ చేస్తాము. వాళ్ళకి స్పెషల్ గిఫ్ట్ ఉంది. సో పెద్ద సర్ప్రైజ్ ఉంది. అండ్ ఇంకోటి ఏంటంటే వాళ్ళని మా ప్రీ రిలీజ్ ఈవెంట్కి ఇన్వైట్ చేస్తాం గెస్ట్గా. హాయ్, ఐఎమ్ లక్ష్మణ్ మేనేని, డైరెక్టర్ ఆఫ్ మ్యాడ్ మూవీ. మా మూవీ 10th ఏప్రిల్ రిలీజ్ అవుతుంది. మీరు మా మ్యాడ్ మెడ్లీ కాంటెస్ట్లో పాల్గొనండి. ఫర్ దట్ యూ హ్యావ్ టు లిసన్ టు అవర్ సాంగ్స్ ఫస్ట్, దెన్ మేక్ ఎ రీల్స్, లైక్ మేక్ ఎ మెడ్లీ ఆఫ్ దట్, put it in your Insta Reels or Facebook or YouTube, but don't forget to tag us, #MAD, #MAD the movie, #Madhura Network. So మిమ్మల్ని టాప్ 5 పీపుల్ని మేము స్పెషల్ గెస్ట్గా మా ప్రీ రిలీజ్ ఈవెంట్కి పిలుస్తాము. దెన్ యూ కెన్ ఎక్స్పెక్ట్ సర్ప్రైజింగ్ గిఫ్ట్స్ ఫ్రమ్ అవర్ టీమ్. థ్యాంక్ యూ వెరీ మచ్. హాయ్ గైస్, నేను మీ రజత్ రాఘవ్. సో we are supercharged for the MAD release on April 10th. We are running a contest called MAD Medley Contest. సో మీరు మ్యాడ్ సాంగ్స్ విన్నా లేకపోతే వినకపోయినా ఇప్పుడు వినండి. విని దానిపైన ఏదైనా మెడ్లీ చేయండి, లైక్ ఇన్స్టాగ్రామ్ రీల్స్ ఆర్ మీ యూట్యూబ్లో ఏదైనా వీడియో చేసి అప్లోడ్ చేయండి. డోంట్ ఫర్గెట్ టు ట్యాగ్ అస్, లైక్ #MAD, #MAD the movie, #Madhura audio and all. సో ఇవన్నీ చేస్తే విల్ పిక్ ద బెస్ట్ అండ్ విల్ కాల్ దెమ్ టు అవర్ ప్రీ రిలీజ్ ఈవెంట్. సో గైస్, డోంట్ మిస్. మనం అందరం కలుద్దాం. అండ్ 10th మ్యాడ్ రిలీజ్ అవుతుంది. పిచ్చి పిచ్చి లేచిపోతుంది సినిమా చూస్తే పక్క. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.